오늘 저희 왓차에서 준비한 차량은 공인연비 16.2kg로 준대형 세단의 승차감, 정숙성, 공간성, 편의성 다 이용하시면서 유일한 단점인 연비까지 개선되어 단점을 찾아볼 수가 없는 완벽한 밸런스의 베스트셀러입니다. 외판 교환 하나 없는 완전 무사고에 용도 이력 없고요. 전 차주님이 한 분이 쳤던 1위 신조까지 좋은 건 다 가지고 있습니다. 가장 인기가 좋은 화이트 바디의 베이지 시트, 완벽한 관리 상태까지 보유하고 있는 더뉴 그랜저 IG 하이브리드 르블랑을 2,850만 원에 소개합니다. 반갑습니다. 왓차 정호근 매니저입니다. 자, 오늘 저희 왓차에서 준비한 차량은 아주 잘 만들어진 현대 자동차의 기함입니다. 더뉴 그랜저 IG 준비했고요. 그 중에서도 승차감, 정숙성, 연비에 강점이 있는 하이브리드에 첨단 옵션으로 가득 차 있는 르블랑 모델로 준비했습니다. 이 차량은 2023년형, 2022년 7월에 태어났고 키로수는 7만 1000km 주행했습니다. 왓차답게 완전 무사고에 미세점이 하나도 없는 특 A급 차량이고요. 이 차량 또 중고차 구입하시는데 어느 정도 메리트가 있는지 저와 함께 상태와 기능들 꼼꼼하게 체크해 보도록 하겠습니다. 자, 외관부터 점검해 보도록 하겠습니다. 칼라는 이 젊고 세련된 디자인과 가장 잘 어울리죠. 남녀노소 호불호가 전혀 없는 화이트 크림 진주색입니다. 이 차량 역시 입고 후에 상품화 작업이 완료가 됐기 때문에 광이 아주 깨끗하게 살아있고요. 이 차량 1위 신조 차량이죠. 전면부에 붓터치, 모래 튀는 적 하나도 없이 신차 컨디션 그대로입니다. 관리 상태 완벽하고요. 헤드램프도 하얗고 먼 가시거리를 보장해주는 풀 LED 램프가 담겨져 있고 오토 하이빔 기능이기 때문에 주위 환경에 따라서 빔 패턴과 각도가 서로 바뀌는 고급 기능이 있습니다. 마름모 패턴의 라디에이터 그릴이 사이즈가 엄청 크죠. 아주 고급스럽고 세련되면서 도시적인 모습까지 아주 예쁜 모습 연출해주고 있습니다. 반자율주행과 긴급제동 시스템을 위한 레이더 센서판이 현대 엠블럼과 함께 장착이 되어 있고요. 그 밑으로 어라운드 뷰 시스템을 위한 전방 카메라, 이 모든 게 다 기본 옵션이에요. 우측 헤드램프도 좌측과 마찬가지로 아주 미세한 사용감 전혀 없죠. 관리 상태 완벽합니다. 요즘에는 대부분 차량들이 비대면 판매되고 있습니다. 너무 감사드리고요. 이 차량도 자세히 보여드릴게요. 자, 타이어 상태 좋습니다. 70% 이상 남아있고요. 하이브리드 전용 휠이죠. 블랙 투톤 알로이 휠. 디자인도 예쁘고 아주 깨끗합니다. 자, 도어에서 보여지는 문콕 자국, 볼틴 자국, 붓터치 하나도 없이 아주 깨끗하고요. 자, 썬팅 상태도 영상으로 보시다시피 신차 때 그 컨디션 그대로예요. 아주 깨끗하고 좋습니다. 차선 변경하실 때 안전하게 변경하실 수 있는 후측방 감지 센서, 그 밑으로는 어라운드 뷰 시스템을 위한 후측방 카메라 되어져 있고요. 도어 안쪽 살펴볼게요. 가장 이상적입니다. 화이트 바디에 크림 베이지 시트. 너무 예쁘고 너무 고급스럽고 너무 세련돼 보이죠. 밝은 색인데도 불구하고 관리 상태 완벽하고요. 이 차량 르블랑 모델이기 때문에 이 면발광의 앰비언트 라이트가 굉장히 굵게 이게 기본적으로 탑재가 되어 있고요. 차선 이타 보조 시스템, TCS, 전동 트렁크 버튼 구성 잘 되어 있고요. 스마트 키 2개가 다 있고요. 가죽으로 다 씌워 놓으셨어요. 칼라 너무 좋습니다. 크림 베이지 시트고요. 가장 인기가 좋은 그런 시트인데 중고차 특성상 깨끗한 차 찾기가 너무 힘들거든요. 컨디션 100점 만점에 100점입니다. 전동 시트와 함께 요추파츠 기능 잘 되어져 있고요. 뒤쪽 도어에서 보여지는 사용감. 문콕 자국, 돌핀 자국, 붓터치 제로입니다. 하나도 없고요. 뒷타이어도 70%, 80% 이상 남아있고요. 휠 완전 A급. 리어 썬팅.
기포 올라온 거 없이 시공 완벽하게 잘 돼 있죠. 자, 트렁크 윗부분도 아주 깨끗하고요. 면발광의 리어 램프, 약간 돌출 형태로 돼 있어서 굉장히 심플해 보이지만 자세히 가까이서 보면 굉장히 세련돼 보입니다. 자, 범퍼 하단 부위에도 듀얼 머플을 적용해서 굉장히 좀 이 고성능과 스포티한 모습 잘 연출해주고 있고요. 저희 왓차는 정직하고 투명한 정보를 드리기 위해서 실번호판 공개하고 있습니다. 트렁크 내부 체크해 볼게요. 현대 엠블럼의 위에를 눌러주시면 전동 트렁크 작용을 합니다. 자, 대한민국을 대표하는 준대형 세단답게 트렁크 공간 가장 이상적이죠. 아주 넓고요. 아주 깨끗하고요. 아주 좋습니다. 자, 보조 매트까지 꼼꼼하게 다 해놓으셨어요. 부드럽게 사용 잘 되고 있는 모습이고요. 컬러 참 좋죠, 이 진주색. 자, 타이어 상태 뭐 70% 80% 이상 남아있고요. 휠도 완전 A급. 타이어 상태는 뭐 비대면 받아보시거나 현장에 오셨을 때 더 만족하시라고 제 느낌보다 10%씩 더 낮춰서 말씀드립니다. 제 느낌으로는 80% 90%예요. 거의 새 겁니다. 썬팅 완벽하고요. 사이드 밀러 까진 곳 없습니다. 자, 현재 완전 무결점이죠. 주차도 평상시에 잘 해놓으셨나봐요. 이게 중고차는 옆에서 문을 열면서 생기는 문콕 자국 정도는 있을 법한데, 자, 전혀 없이 100% 완전 무결점입니다. 심지어 휠 타이어까지도 거의 새 거예요. 70% 80% 남았고요. 휠도 내짝 다 새 겁니다. 좋습니다. 우리 고객님들 저 그제 외관을 꼼꼼하게 살펴보셨는데 너무 좋죠. 가장 인기가 좋은 화이트 바디에 크림 베이지 시트, 또 크림 베이지 시트가 저희 왓츠에서도 보유하고 있는 게 되게 많은데 사실 좀 얼룩이나 사용감이 많아서 리뷰를 못한 차량들도 굉장히 많습니다. 이렇게 깨끗하게 관리가 잘 되어 있는 베이지 시트는요, 중고차 시장에서 정말 며칠 있질 않아요. 바로바로 판매가 됩니다. 이 차량 마음에 드신 분들 빠른 선점하시는 게 좋을 것 같고요. 이제 실내 또 보여드릴 건데 외관 실내 합해서 정말 100% 완전 무결점이에요. 너무 깨끗하게 관리가 잘 되어 있거든요. 지방에 멀리 계신 분뿐만 아니라 바로 이 근처에 사시는 분들도 굳이 안 나오셔도 됩니다. 집 앞에서 타서 받아보셔도 100% 만족해 하실 자신이 있습니다. 실내 들어가서 실내 컨디션 체크해 보도록 하겠습니다. 잠깐 저희 왓차 중고차에서 더 많은 상품과 더 좋은 정보를 드리기 위해 왓차 중고차와 왓차 305 두 가지 채널로 확장하게 되었습니다. 두 채널 모두 구독 부탁드리고요. 늘 그래왔듯이 앞으로도 최선을 다해 안전하고 후회 없는 중고차 구매하시는데 도움이 될 것을 약속드리겠습니다. 더뉴 그랜저 IG 하이브리드 르블랑, 저는 실내에 들어와 있고요. 시동 소리는 못 들어보겠죠, 하이브리드니까. 전반적인 컨디션 체크해 보겠습니다. 이게 지금 시동 걸린 겁니다. 전기로 걸리기 때문에 뭐 시동 안 걸리는 거하고 똑같은 느낌이라고 보시면 돼요. 자, 제일 먼저 이 르블랑 등급은 이 첨단 옵션이 하나도 빠짐없이 다 들어가 있습니다. 앰비언트 라이트는 물론이고 12.3인치 풀사이즈 LCD 클러스터예요. 컴퓨터 모니터하고 똑같은 역할을 해주고 있죠. 자, 다양한 뭐 차량의 기능, 뭐 여러 가지 도로의 환경, 여러 가지 정보를 한눈에 볼 수 있는 기능뿐만 아니라 드라이버 모델 변경을 하면 그래픽이 화려하게 변경이 되면서 내가 지금 어떠한 상태로 주행을 하고 있는지 자세하게 알려주는 뭐 이런 기능도 있고요. 뭐 차선 변경하실 때 사이드 밀러와 함께 후측방 카메라가 되어 있기 때문에 이중으로 체크할 수 있는 고급 기능이 다 담겨져 있습니다. 너무 좋죠. 자, 핸들 상태도 블랙과 베이지의 콤비 조화가 눈이 너무 즐겁습니다. 아주 예쁘고 아주 고급스럽고요. 아주 깨끗합니다. 왼쪽에는 블루투스와 오디오를 조절할 수 있는 핸들 리모컨, 우측에는 트릭 컴퓨터와 반잘 주행을 위한 스마트 크루즈 컨트롤 버튼이 잘 되어져 있습니다. 자, 우측 넘어가 보시면 이 클러스터와 연장선으로 보이죠? 12.3인치 인포테인먼트 모니터가 자리 잡고 있는 모습이고 기능들이 좋은 게 굉장히 많습니다. 간략하게 중요한 것만 말씀드릴게요. 자, 하이브리드에 관련된 모든 정보는 하이브리드에서 확인하시면 되고요.
지금 15.5km가 나와 있지만 실질적으로 이게 지금 주차장에서 오랫동안 세워 있어서 이 연비지 시내 주행에서도 16km, 17km, 18km까지 나옵니다. 당연히 고속 주행에선 20km 넘게 나오는 경우도 많고요. 기름값 걱정 없이 운행할 수 있는 준대형 세단이에요. 뿐만 아니라 뭐 내비게이션, 뭐 휴대폰 안에 있는 티맵이나 카카오맵이 여러 가지 어플들을 모니터로 송출해서 쓸 수 있는 폰 프로젝션, 오랫동안 차 사용 안 하실 때 발렛 모드 해놓으시면 굉장히 편리하시고요. 집에 있는 전자제품과 차와 연동을 해서 쓸 수 있는 카투홈, 굉장히 고급 기능들이 많습니다. 자, 설정 들어가시면 주요 메뉴들 따로 나오고요. 차량에 들어가시면 이 차에 관련된 모든 메뉴들 이쪽에서 컨트롤 하시면 되는데, 자, 운전자 보조 쪽에서는 반자율주행과 안전에 관련된 모든 기능들 하나하나 우리 고객님들 스타일에 맞게끔 잘 설정하시면 좋고요. 자, 클러스터도 컴퓨터 모니터하고 똑같죠? 자, 자세한 이런 정보들이나 내용들 이쪽에서 컨트롤 하시면 되고, 자, 라이트 들어가시면 외부의 라이트뿐만 아니라 실내 무드 조명, 앰비언트 라이트죠. 요게 또 64가지 컬러, 굉장히 많은 컬러 중에 원하시는 컬러로 바꿀 수가 있습니다. 지금은 잠깐 꺼볼까요? 자, 지금은 아주 예쁘게 이렇게 색깔이 되어져 있는데, 그날 기분에 따라서, 자, 오늘은 그린색이야. 그린색, 빨간색. 자, 이렇게 아주 여러 가지 컬러로 우리 고객님들 그날 기분에 따라서 인테리어를 자유자재로 바꿀 수 있는 좋은 기능이죠. 자, 이런 다양한 기능들 전부 다 이 고급차의 가격에 포함되어 있는 거니까 놓치지 마시고 하나하나 잘 이용하시기 바랍니다. 후방 카메라 체크해 볼게요. 자, 후방 카메라도 보시다시피 어라운드 뷰 시스템 되어져 있고요. 완전 고화질이죠. 화면이 크기 때문에 직관성이 엄청 좋습니다. 자, 센터 패시아부터 기어박스까지 디자인하고 사용감 같이 봐주세요. 자, 이 정도입니다. 자, 거기다가 또 좀 대세죠. 자, 이 디지털 공조 시스템 전부 다 터치 방식이고요. 장갑을 끼고 해도 될 정도로 굉장히 성능도 좋습니다. 여기에도 액정이 달려있기 때문에 기능을 실행시키시면 이렇게 그래픽으로 예쁘게 나타나는 굉장히 고급스러운 기능이 다 담겨져 있어요. 뭐 핸들 열선도 다 되어져 있고요. 당연히 운전석, 조수석, 열선 토프 시트, 드라이브 보드, 전방 감지 센서, 뷰 버튼 그냥 꽉 차 있습니다. 자, 버튼 방식의 전자 기어 노브고요. 휴대폰 무선 충전 패드와 함께 수납 공간, USB 단자 잘 되어져 있고요. 전자 스파킹 시스템, 오토홀드, 컵홀더까지. 사용감 지금 1도 없죠. 자, 시트도 직접 보시는 게 좋을 것 같아요, 고객님들. 제 눈에 보이는 거 있으면 다 말씀드릴 건데 정말로 하나도 없습니다. 이 차량이 지금 이 왓챠 유튜브 뿐만 아니라 뭐 여러 가지 플랫폼을 통해서 굉장히 광고가 많이 나가거든요. 다른 분들이 만약에 구입하러 오셔도 구입을 안 하실 이유가 없죠. 이렇게 완벽하게 깨끗하게 관리가 잘 돼 있는 베이지 시트, 이거는 정말 귀하고요. 정말 빨리 판매가 됩니다. 빠른 선점하시는 게 좋을 것 같고요. 전면 썬팅, 추천은 블랙박스, 하이패스는 위에다 꼽는 방식으로 다 되어져 있습니다. 우리 고객님들 보신 분은 아시겠지만 이 모든 마감재가 전부 다 스웨이드로 고급스럽게 다 되어져 있어요. 2열 넘어가서 2열 컨디션 체크해 보도록 하겠습니다. 더뉴 그랜저 IG 하이브리드 르블랑, 저는 2열 시트 앉아 있고요. 자, 도어 트림 너무 예쁩니다. 너무 예쁘고요. 너무 깨끗해요. 기분이 좋을 정도로 아주 화사합니다. 영상으로 체크해 주시고요. 자, 높은 등급답게 선 블라인드 되어져 있고요. 당연히 2열 열선 시트까지 잘 되어져 있습니다. 자, 2열 시트. 그냥 고객님들 신차 느낌 그대로예요. 지금 외관부터 실내까지 제가 고지해 드린 게 단 하나도 없습니다. 자, 하나 말씀드릴게요. 이것도 까지거나 해진 게 아니라 그냥 살짝 뭐가 묻은 것 같은데 뭐 닦으면 닦일 것 같아요. 제 눈에 보이니까. 지금 첫 번째 공지가 이겁니다. 이 정도예요, 관리 상태가. 좋습니다. 당연히 뭐 착자감은 뭐 말씀 안 드려도 거의 신차 느낌 그대로고요. 헤드룸 레그룸 공간도
원래 그랜저 이 시리즈가 전부 다 2열이 굉장히 넓게 잘 설계가 되어져 있는데, 자, 더 뉴 그랜저 IG로 페이스리프트가 되면서 휠베이스가 더 길어졌죠. 2열 공간 확보가 더 많이 됐습니다. 뭐 패밀카로 운행하시면서 어른들, 뭐 키가 크신 어른들이 앉아도 아주 넉넉하고 편안하게 지낼 수 있는 모든 조건을 다 가지고 있는 게 더 뉴 그랜저 IG예요. 너무 좋습니다. 여기 센터에는 찬바람, 따뜻한 바람 직관적으로 맞을 수 있게 에어벤트 되어져 있고요. 바닥의 매트도 이 베이지 시트하고 지금 너무 잘 어울리죠. 또 품격이 느껴지는 이런 건 어디서 구입하신지 모르겠어요. 그냥 방바닥 같아요. 너무 좋습니다. 야, 또 거기다가 이 준대형 세단의 승차감, 정숙성, 뭐 모든 거 다 이용하시면서 넓은 공간, 유일한 단점인 연비까지 꽉 잡았죠, 하이브리드라. 그래서 이 차량은 완벽한 밸런스를 가지고 있는 명차입니다. 열어보시면 팔걸이와 함께 수납 공간, 컵홀더 다 잘 되어져 있고요. 자, 밖에 나가서 이 차량 구입할 수 있는 금액 말씀드리겠습니다. 금액까지 마음에 드시면 빨리 전화 주시는 게 좋을 것 같습니다. 더 뉴 그랜저 IG 하이브리드 르블랑, 저거 외관하고 실내하고 꼼꼼하게 살펴보셨는데 차 너무 좋죠. 가장 이상적입니다. 화이트 바디에 베이지 시트, 완전 무사고에 완벽한 관리 상태까지 너무 좋은 차량입니다. 이 차량 같은 경우는 신차 당시 출고 금액이 4,230만 원에 출고가 됐던 차량인데, 이렇게 완벽하게 관리가 잘 돼 있고 이 성능 좋은 더 뉴 그랜저 IG 하이브리드 르블랑을 와차 고객님께 2,850만 원, 2,850만 원에 이 차량의 주인공으로 모시게 됐습니다. 우리 고객님들 3천만 원 안쪽 2천만 원대에서 이 그랜저 IG, 그 중에서도 하이브리드, 그 중에서도 르블랑 모델 하나 구입할 생각 있으신 분들 이 차량 관심 있게 봐주시고요. 요즘에는 중고차들 비교할 수 있는 플랫폼들 되게 잘 돼 있죠. 자, 중고차라고 하더라도 한번 구입하시면 만족도 있게 오랫동안 잘 타셔야 되니까 많이 비교해 보시고 꼼꼼하게 체크하셔서 후회하지 않은 선택하시길 바랍니다. 오늘도 저희 와차 영상 끝까지 시청해 주셔서 너무 감사드리고요. 꼭 저희가 리뷰한 차량이 아니더라도 중고차 관련해서 문의사항이 있으시거나 고객님들 타고 다니는 중고차 판매하실 때 또 중고차 할부 프로그램 궁금하신 분들도 저쪽에 있는 저희 대표 번호, 저쪽으로 전화 주시면 친절하게 상담드릴 것을 약속드리겠습니다. 오늘 제 영상 유익하셨다면 구독과 좋아요 한 번씩 눌러주시고요. 오늘도 좋은 일만 가득하시기 바랍니다. 감사합니다.